早起身趕巴士，塞到個人冇晒知覺。返到公司打卡，遲到老闆板面黑黑冇人理。做到隻積咁辛苦出糧，永遠唔夠使。望住天花板發夢，幾時先輪到我發達時？搭地鐵睇報紙頭版又講邊個置咗線，樓價升到癲晒層樓，幾時先至屬於自己？放工經過投注站，忍唔住又望多幾次。個心15、16買唔買好搏一搏未知，成日發夢買科技，中咗頭獎唔使做，嘆冷氣嘆咖啡，得閒去下跑馬地。現實的人冇計，唯有靠張猛鬼飛，搏個希望聊以自慰，人生幾多唏噓。吹水講馬經隔離台，講緊邊個升職，個個營營役役為咗鬥零銀冇停得。夜晚返到劏房細打開電視都唔知播緊乜，不如瞓覺發個夢，夢裏中咗幾百萬執拾。成日發夢買科技，中咗頭獎唔使做，嘆冷氣嘆咖啡，得閒去下跑馬地。現實逼人冇計，唯有靠張硬鬼飛，搏個希望聊以自慰，人生幾多唏噓。商場彩票達到幾高，發達夢始終破空，人生啊繼續捱窮，聽朝醒來又再打工。